హార్ముజ్ జలసంధిలో యుద్ధ పరిస్థితుల కారణంగా దేశంలో వంట గ్యాస్ సంక్షోభం తలెత్తింది. గ్యాస్ ఏజెన్సీల ముందు ప్రజలు బారులు తిరుగుతున్నప్పటికీ పెట్రోల్ డీజిల్ సరఫరాపై ప్రభావం పడలేదు. భారత్ ఎల్పీజీ అవసరాల్లో ఎక్కువ భాగం సౌదీ అరేబియా, ఖతార్, యుఏఈ వంటి గల్ఫ్ దేశాల నుంచి హార్ముజ్ మార్గం ద్వారా దిగుమతి అవుతుండటంతో యుద్ధం వల్ల సరఫరా నిలిచిపోయింది. అయితే ముడి చమురును భారత్ 40కి పైగా దేశాల నుంచి, ముఖ్యంగా రష్యా నుంచి కూడా దిగుమతి చేసుకుంటుండటంతో పెట్రోల్, డీజిల్ సరఫరా కొనసాగుతుంది. ముడి చమురుకు వ్యూహాత్మక నిల్వలు ఉండగా ఎల్పీజీ నిల్వలు చాలా తక్కువగా ఉండటం సంక్షోభాన్ని మరింత పెంచింది. ప్రస్తుతం ప్రభుత్వం గృహ వినియోగదారులకు ప్రాధాన్యమిస్తూ వాణిజ్య సిలిండర్ల అమ్మకాలను తాత్కాలికంగా నిలిపివేసి ప్రత్యామ్నాయ దేశాల నుంచి గ్యాస్ కొనుగోలు చేసే ప్రయత్నాలు చేస్తోంది.